แต่ว่าไปตลาดมาที่ปลาพี่น้อง ปลา ปลากับอีหยังแม่ โอ้โห ปลาดุก ปลาดุกสิต้มน้ำปลาร้ากินแลง แล้วก็ปลาทับทิมสินึ่งแล้วตำแจ่วพริกหยวกครับผม โอ้ พริกดิบ พริกหยวก เออ แค่ว่าได้หน่อกล้วยมาปลูก ไปปลูกใส่เนาะมันนี่ เพิ่นบอกขุดลงเลิกๆ ขุดลงเลิกๆ แล้วก็ตัดอันนี้มันออกก่อนนี่ ให้มันได้แตก เด้ แต่ว่าอย่าเขียนถึงเนื้อมัน ตัดแต่แกนนี้มันออกก่อน ต่างหากบ่ ปลูกนี่บ่ นี่แล้วปลูก หาต้นแค่ หาต้นนี่ละเนาะ อิหยัง เดี๋ยวแม่ที่หวีผมให้ก่อน ไปหวีในบ้านก็ได้แล้ว เอารองเท้ากับมาใส่ อากาศหนาวพี่น้อง ขอออกก่อนแน่ เออ ทางนี้ละ ตอนเช้าๆ แต่หน่อยนี่ปวดแขน เพราะว่าอากาศมันเย็นเลย เกือบสิบ่ได้นอน เอาแม่ บ่ทันล็อกบ้าน จ้ะ ไปไป ปวดแขนมาก มา หนู มา มาขึ้นรถเร็วๆ ไปลูก มาจ้ะ มาจ้ะ ไป เดี๋ยวจะไปหวีผมในบ้าน เดี๋ยวแม่ให้แม่เอาหวีก่อน เก็บไหน เก็บข้าว เอากอดแอวแม่ กอดแอว แบล็คพิงค์ผู้เดียวใส่เสื้อ เก็บไปอีก แม่บ่ได้นั่ง เก็บออกไป เก็บออกไป สุดยามาแต่เช้าเลย ไป เดี๋ยวเราก็ด้วย พาชมทุ่งอีกแล้วมื้อนี้ พาชมทุ่งกับเน่ๆ อีกแล้วพี่น้อง พาชมทุ่งกับเน่ๆ โอ้ย ไป แม่ล็อกยังไง เดี๋ยว ล็อกแล้ว ล็อกแล้ว ฮะ โอเค อ่ะ ไปชมทุ่งกัน กับบรรยากาศบ้านๆ เรานะครับ กับน้องเน่ๆ ทุจ้าก่อน ทุจ้าก่อน ลุงปลูกกล้วย เป็นสวนกล้วยว่ะ ฮะ ฮะ อะไรนะ อีลุงที่ไหน ไปในบ้าน ลุงปลูกหยังบุ ลุง ลุงจ๋า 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 น้ำหมอกลงพี่น้อง หนาว หนาว มันปวดหูแม่ ฮะ ปวดหู หนาวจนปวดหูมาแพ้ แม่ขี่รถไปตลาดแม่ ปวดน้ำหมอก อันนี้ยังบ่เท่าใดเด้อนี่ อีกจักหน่อยหนึ่ง อีกจักฮอดหนาวหนาวพิกัดหนาวหนาว แต่ว่าตอนนี้อากาศ ตอนเช้าๆ หนาวครับผม ผู้ใดมาจากกรุงเทพฯ นี่จะรู้สึกว่าหนาวเลยแหละ ข่อยเปิดพัดลม ข่อยเปิดพัดลมฮอดเที่ยงคืนข่อยปิด เพราะว่ามันเย็น ข่อยย้านลูกข่อยบ่สบาย ย้านลูกบ่สบายเนาะ แต่ว่าอากาศเย็น เพราะว่านี่เขาห่มผ้าให้เพิ่นฉีดออกไหม เออ ก็พอดี อากาศพอดีเนาะแม่เนาะ จ้า อากาศเย็นๆ สบายๆ ยังบ่เว้นฮ้อน ฮะ ยังบ่เว้นฮ้อน วันนี้แพรว่าก็ตากเนื้อพี่น้อง จ้า แล้วตากเนื้อ แล้วก็ไส้กรอกวุ้นเส้น ไส้กรอกวุ้นเส้น ย่าง พ่อได้ขายอยู่ ผู้ใดอยากได้เนื้อแดดเดียว หมูแดดเดียวก็สั่งได้ครับ อันใดที่แม่บ้านบ่มีให้ตัวหน่อย เพิ่น แล่นเอาเนื้อได้ ก็จักหน่อยก็พอขับรถได้อยู่ดอก ขับรถกระบะให้เพิ่น เวลาเพิ่นไปส่งของจังซี้แหม มันก็เนาะ คนมันก็ต้องทำมาหากินเนาะพี่น้อง ค่าใช้จ่ายมันก็นั่นเนาะ บ่เฮ็ดงานก็บ่มีเงินเด้ โอ้ย อยู่ซื่อๆ เงินบ่แล่นมาหาเด้เนาะพี่น้อง ต้องเฮ็ด ต้องสร้าง ได้น้อยได้หลายก็เฮ็ดเอาเถอะ ครับผม มื้อละ 100 200 ข้อยก็เอาเด้เดี๋ยวนี้ แขนจักหน่อยก็ยังบ่ทันดีขึ้นปานใด พี่น้องก็โทรมาสอบถาม มาให้กำลังใจ มาให้คำแนะนำหลายอยู่ดอก ขอบคุณเพิ่นหลายๆ เออ เพิ่นว่าจักหน่อยของข้อยก็เป็นคือกันว่าซั่น เห็นเพิ่นโทรมาแซ่ก็ดีใจเด้ เพิ่นโทรมาให้กำลังใจหลายสายหลายอันนั้นเลยพี่น้อง พี่น้องเขาก็ เออ เพิ่นก็ให้กำลังใจ แล้วมันก็หายดอกว่าซั่น อันใดหมอใดที่ดี แม่ว่าก็พาไปเบิ่งเบิดนั่นล่ะ เดี๋ยววันที่ 21 นี่หมอนัด ถ้าเทื่อเพิ่นให้เฮ็ดกายภาพเนาะพี่น้องเนาะ ครับผม ก็สิสอบถามเพิ่นเบิ่ง เออ เนาะ เพราะว่ามันยกบ่ทันได้ขึ้นไง ยกบ่ทันได้ แบบ มันได้แค่ 40 เปอร์เซ็นต์ มันบ่ถึง 60 70 เปอร์เซ็นต์แหม อ่ะ ก็สู้ๆ กันไปแล้วพี่น้อง เอา วันนี้เขาจะมีงานอีหยังเนี่ย งานบวช เอา งานบวช เขาเจ้าคือว่าบวชที่ 15 ฮะ เทพ เทพ วันไหน เฮ็ดหยังล่ะ ไม่เอ้ย ตัดผมเลยก็เป็นตะโอนตาหัก นี่ นี่ ให้ช่วยตัด เลี้ยวไปทางนี้ เลี้ยวไปทางบ้านลุงเวทพี่น้อง พาไปเบิ่งบ้านลุงเวท ไปทางนั้นบ่ได้ เขาเจ้าเฮ็ดท่อน้ำประปา นี่ ข้อยก็บ่เห็นลุงเวท บ้านเรา โอ้ เขาเจ้าไปพ้องาน เขาเจ้าบ่ได้เล่า เขาเจ้าบ่ได้เล่าเฮา นี่บ้านลุงเวท บ้านลุงเวท เอฟซี บ้านลุงเวท เวท บ่อยู่ ไปแล้วบ่ ให้ยังกิน ฮะ โอ้ ปิ้งไก่ให้ลูกชายเลย อ่ะ จักหน่อยไปก่อนครับผม สวัสดีครับ